네, 안녕하세요. 오늘도 이지선생님입니다. 오늘도 역시나 세상에서 가장 쉽고 재미있는 영어 수업을 진행해보도록 하겠습니다. 자, 여러분 이번 시간에 여러분이랑 같이 우리가 영어 배우는데 무지막지하게 중요한 걸 한번 배워보려고 합니다. 이거 잘 배워두시면요. 여러분 영어로 말하는데 그리고 듣는데 굉장히 큰 도움이 될 거라고 생각하고요. 뭔지 강의자로 바로 한번 띄워보도록 하겠습니다. 자, 오늘 배울 거는요. want, to랑 관련된 녀석들이에요. 네, 우리가 이 want, to를요. 배웠던 적이 있어요. 오늘은요. 이거 간략하게 want, to 언제 쓰이는지 좀 알아보고요. don't want to, just want to와 같은 표현으로 좀 확장해서 여기 보이는 여섯 가지 패턴에 대해서 배워볼 건데요. 지금 딱 봐도 별로 그렇게 어려워 보이지 않죠? 어려워 보이실 수도 있어요. 뭐가 많으니까요. 근데 실제로 배워보면 별로 어렵지도 않고 이건 뭐 중요하다고 말하기도 좀 뭐랄까요? 좀 부끄러울 정도로, 입이 아플 정도로 너무너무 중요하고 너무너무 많이 쓰이는 표현이니까 오늘 강의 좀 집중해서 끝까지 쭉 따라오시면 더 좋을 것 같습니다. 자, 다음 장이에요. 자, 이거 알고 계신 분들도 계시겠지만 제가 짧게 설명을 드릴게요. want, 무슨 말이죠? 원하다라는 말이에요. 그래서 I want a job. 나, a job. 직업을 원해요. 나 일을 원해요. 아니면 I want some water. 나는 물을 원해요. 와 같이 want 뒤에다가 우리가 원하는 어떤 것을 붙여넣을 수 있어요. 우리가 흔히 명사라고 하는 녀석들이요. 근데 I want 다음에 어떤 행동을 원할 수도 있잖아요. 지금 여러분 저한테 영어 배웠는데 영어 배우는 걸 원해요. 아니면 나 어디 가는 걸 원해요. 나 여행 가는 것을 원해요. 하고 행동이 붙을 수 있습니다. 그럴 때 어떻게 하면 돼요? I want go. 네, 이렇게 쓰셔도 말이 안 통하지는 않습니다만 이거는 영어의 아주 기본적인 법칙을 어긴 거예요. 우리가 통상 한 문장에서는 동사라고 하는 녀석이 하나만 와야죠. 그리고 나서 나머지 것들이 올려면 다른 장치들을 써줘야 됩니다. 오늘 쓸 장치는요. 그 중에서 하나인 want 다음에 to를 붙이는 거예요. I want to go 라고 해주시면 완벽하게 맞는 문장이 됩니다. 나는 가는 것을 원해요. 이쁘게 해석하면 나는 가고 싶어요. 이렇게요. 그래서 이 want to가 너무나도 많이 쓰이기 때문에 차라리 여러분 우리 예전에 배웠던 조동사처럼 이걸 취급해서 우리가 그냥 일상생활에서 막 쓰면 된다라고 제가 설명드렸던 적이 있습니다. 예를 들면 I can go. can 할 수 있다죠. I can go. 뒤에다 그냥 can 쓰고 동사 아무거나 썼습니다. I will go. 나 갈 것이다. 미래에 대해서 썼죠. I should go. should 하면 뭐뭐 하는 것이 좋겠어. 뭐뭐 하는 편이 좋겠어. 난 가는 편이 좋겠어. 와 같이 우리가 수없이 많은, 수없이 많은은 아니죠. 한 대여섯 개 정도 되는 조동사를 배웠습니다. 그거랑 비슷한 맥락으로 그냥 want to 쓰세요. I want to go. 이렇게요. 마치 can, will, should가 각각의 뜻이 있는 것처럼 want to는 어떤 걸 하고 싶더라고요. 그리고 우리가 이거 이제 본격적으로 강의 들어가기 앞서서 이 want to를 좀 알려드릴게요. 제가 want, to 하고 정확하게 발음해주는 경우도 있지만 이런 경우는 거의 없어요. 원어민들은 want to 라고 하고요. 더 이걸 너무 자주 쓰기 때문에 대부분의 원어민들은 모든 상황에서 want, to를 줄여서 wanna. 그러니까 w-a-n-n-a 정도를 써요. 그래서 I want to go. 특별한 상황에 뭔가 강조하고 싶을 때 want, to, 내가 진짜 원한다고 강조하고 싶을 때가 I want to go 정도가 될 것 같고 대부분의 일반적인 상황에서 나 가고 싶어. I wanna go. 라고 해요. want, to는요. wanna. 라고 줄였습니다. 저랑 같이 한번 따라해볼까요? I wanna go. I wanna go. 네, 좀 어색하시죠? wanna, wanna. wanna, wanna, wanna. 그냥 쓰시면 돼요. 자, 다음 장 넘어가 보겠습니다. 자, 전반적이고 기본적인 설명은 앞서 다 드렸고요. 앞에 설명이 80% 이상 이해 가신다면 이제 그냥 시작하시면 돼요. 이해 안 되시면 다시 한번 돌려보세요. 그래도 이해 안 되시면 일단 따라오시면 될 것 같은데 뭐 아주 쉬워요. 아주 쉬운 거고 다만 여러분께 오늘 이 개념에 대해서는 이미 끝났으니까 이 뒤로는 한 70에서 80, 77문장 정도 되는 것 같아요. 이 문장을 여러분이랑 같이 따라하면서 우리가 실생활에 어떻게 사용할지 저랑 같이 계속 연습해 볼 거예요. 그러니까 제가 발음하는 거 들어도 보시고 여러분 따라도 해 보시면서 이건 뭐 최근에 배운 것 중에 비교할 수 있는 게 없을 정도로 중요하니까요. 저랑 같이 한번 가보겠습니다. 자, I wanna know. know, 알다죠? I wanna know. 나 알고 싶어. 알고 싶을 때 많잖아요. 그냥 단순하게 알고 싶어요. 어떻게 쓰실래요? I wanna know 하시면 돼요. 따라해 볼까요? I wanna know. I wanna know. 좋아요. 그 밑에요. I wanna win. I wanna win. 이기다가 가잖아요. 나 이기고 싶어요. I wanna win. I wanna win. 졸릴 때요. I wanna sleep. I wanna sleep. 나 자고 싶어요. 그쵸? 너무 많은 상황에서 쓸 수 있어요. 뭐요? 하고 싶어요. 자고 싶어요. I wanna sleep. I wanna sleep. 좋아요. 이 want, to, to는 빠르게 wanna, wanna, I wanna, I wanna, I wanna, I wanna. 이렇게 우리가 조금 이야기를 해야 들릴 때도 뭐 영어로 들을 때 I wanna, I wanna 그냥 지나가버려요. 아, 하고 싶다라는 거구나. 이렇게 알아들을 수 있습니다. I wanna try. I wanna try. try 하면 시도해보다. 뭐 예를 들면 뭐 유튜브로 한 번 시작해본다든지 아니면 번지점프를 한 번 해본다든지 나 그냥 시도 한 번 해보고 싶어. 아니면 나 노력해보고 싶어. I wanna try. 정도 하시면 돼요. 따라해볼까요? I wanna try. I wanna try. 좋아요. I wanna eat. I wanna eat. 나 먹고 싶어요. I wanna eat. I wanna eat. 좋습니다. I wanna travel. I wanna travel. 이게 제 진짜 마음이에요. 제가 요새 강의하면서 여행 언제 갈 수 있을까요? I wanna travel. 여행하고 싶어요? I wanna travel. I wanna swim. 더우니까 나 수영하고 싶어요. I wanna swim. I wanna swim. 좋습니다. 다음 장이에요. 자, 다음 장까지 그냥 간단하게 동사 붙이는 거 연습해볼 거예요. I wanna walk. I wanna walk. 어, 걷고 싶어요. 밥 먹고 나서 속이 부대끼니까 잠깐 걷고 싶어요. I wanna walk. I wanna walk. I wanna drive. I wanna drive. 나 운전하고 싶어요. I wanna drive. I wanna drive. I wanna cry. I wanna cry. Cry 울다잖아요. 아, 나 진짜 울고 싶다. I wanna cry. I wanna cry. 그 밑에는요? I wanna laugh. I wanna laugh. 랩. 웃다요. 깰깰거리면서 웃다. 나 진짜 깰깰깰 웃고 싶어. I wanna laugh. I wanna laugh. I wanna leave. I wanna leave. 뭐죠? 네, 이 단어가 초보 레벨에서 잘 안 외워져요. I wanna live. 떠나다요. 떠나다. I wanna live. 뭐, 예를 들면 한국을 떠나다도 되고요. 내가 앉아있던 이 자리에서 떠나다도 돼요. 내가 맡고 있던 어떤 일에서 떠나다. 이런 식으로 활용해 볼 수 있고요. 자, 따라해볼게요. I wanna live. I wanna live. I wanna talk. I wanna talk. 턱. 턱처럼 이야기하다죠? 나 얘기하고 싶어. I wanna talk. I wanna talk. 어때요? 처음 들으셨을 때보다 I want to. I wanna. I wanna. I wanna. I wanna. 좀 익숙해지시죠? I wanna stay. I wanna stay. 나 stay. 머무르고 싶어. 나 머무르고 싶어. I wanna stay. I wanna stay. 좋습니다. 다음 장이에요. 이제 좀 넓혀볼게요. 물론 이걸 문법적으로 설명하려면 I want to 뒤에다가 뭐, 동사가 오고요. 그 뒤에 뭐, 이게 문법사항이 뭐 많기는 해요. 근데 저는 그렇게 나누는 것보다 우리 채널에서는 동사 뒤에 뭔가가 온다라고 생각해주시면 더 좋을 것 같아요. 우리가 뭐, 뒤에 오는 게 이게 뭐, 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 보원지, 목적보원지, 뭐, 목적언지, 이런 거 따질 필요가 없잖아요? 자, 저랑 같이 해볼게요. I wanna help you. I wanna help you. help. 돕다. you. 당신을. 그래서, I wanna help you. 나는 당신을 돕고 싶어요. 돕는 걸 원해요. 정도가 될 것 같아요. 따라해볼까요? I wanna help you. I wanna meet John. I wanna meet John. 어, 뭐, 뭘까요? Meet, 만나다. John. 난 John이라는 사람을 만나고 싶어요. 아, 그죠? 하고 싶어요? I wanna study English. I wanna study English. 나 영어 공부하고 싶어요. 지금 다, 어, I wanna study English. 라고 말하실 수 있는 분들이 저랑 같이 공부하고 있는 거죠? 따라해볼까요? I wanna study English. I wanna study English. 좋아요. I wanna drink beer. I wanna drink beer. 나 맥주 마시고 싶어. 뭐, I wanna drink some beer. 이렇게 하셔도 되고요. 뭐, I wanna drink a bottle of beer. 이렇게 하셔도 됩니다. 네, some beer. 맥주 좀 마시고 싶어 내지는, a bottle of 하면, 한 병에, 어, 나 맥주 한 병 마시고 싶어. 그냥 간단하게, I wanna drink beer. 나 맥주 마시고 싶어. 정도 할 수 있을 것 같아요. 따라해볼까요? I wanna drink beer. I wanna drink beer. 좋아요. I wanna marry Kim. I wanna marry Kim. Mary. 누구누구랑 결혼하다는 게 Mary예요. 그래서, 난 Kim이랑 결혼하고 싶어. 뭐, 나는, I wanna marry BTS. 나 BTS랑 결혼하고 싶어. 이렇게 소녀들이 희망할 수도 있겠죠? 자, 따라해볼까요? I wanna marry Kim. I wanna marry Kim. 좋아요. I wanna play baseball. I wanna play baseball. 제가 이렇게 읽어드릴 때, 여러분은, 뭐 하셔야죠? 가만히, 듣고 계시는 것도 좋지만, 들으시면서, 무슨 뜻일지, 정확히 한번 해석해 보시는 것도, 좋을 것 같아요. 나, 야구, play. 나, 야구하고 싶어요. I wanna play baseball. I wanna play baseball. I wanna stop John. I wanna stop John. John을, 어떻게 해요? Stop. 나는, John이란 친구를, stop. 멈추고, 싶어요. John이란 친구가, 막, 폭주하고 다니는 거예요. I wanna stop John. 나, John을 멈추고 싶어요. 자, 따라해볼게요. I wanna stop John. I wanna stop John. 좋아요. 다음 장이에요. 여기 있는 표현들이요, 단순히, 동사 하나랑, 무언가가 결합된 게 아니고, 제가 이제, 뒤에 가서, 이런 건 좀 너무, 되게 자주 쓰는 표현이어야 하면, 문장 통째로 외워두시는 것도 좋은 표현들이 좀 나옵니다. 증말이고요. 네, 저랑 같이 또 강의 진행해볼게요. I wanna tell you. I wanna tell you. Tell? 이야기하다, 말하다 어떤 거. 그래서, 사실은 제가 이제 두 단어만 붙이려고 요정도 해놨는데, 영화에서 보면은 이런 얘기 되게 많이 나와요. I wanna tell you something. I wanna tell you something. Something. 무언가. 어떤 거. 뭐 있는 게 something이죠. I wanna tell you. 당신에게 이야기하고 싶어요. Something. 무언가를요. 뭐, I wanna tell you. 나 너한테 얘기하고 싶어. 뭐 맥락이 있겠죠. 이렇게 말씀하셔도 되고요. 영화 보면, I wanna tell you something. 너무 많이 나와요. 한번 따라해볼까요? I wanna tell you. I wanna tell you. 이 I wanna. 이건 뭐 한국 사람들이 발음하기도 크게 어렵지 않으니까. I wanna. I wanna. 빨리빨리 하겠습니다. I wanna buy that. I wanna buy that. 어, buy, 사다, that, 저거. 나 저거 사고 싶어. I wanna buy that. I wanna buy that. I wanna sell this. I wanna sell this. 어, 여기 물건이 있어요. sell, 팔아요. this, 이거를요. 나 이거 팔아버리고 싶어. I wanna sell this. I wanna sell this. 그 밑에 있는 문장. I wanna eat something. 이거 엄청 많이 써요. I wanna eat something. I wanna eat something. 어떨 때 쓸까요? 어, 배고플 때 쓰는 거예요. 어, 나 뭐 좀 먹고 싶어. I wanna eat. 뭐가 뭐예요? 뭐, 뭐, 뭐 좀 먹고 싶어. 뭐 좀, 뭐, 뭐, something, 무언가. 뭔지는 모르겠지만, 뭐 예를 들면, 여러분이 먹고 싶은 게, I wanna eat chocolate. 어, 초콜릿 먹고 싶은 뒤에, 초콜릿 부어주시면 되고요. 족발 먹고 싶으시면, 족발 부치시면 됩니다. 근데 뭔지 모르게, 아, 배고픈데, 뭐 좀 먹고 싶은데, I wanna eat something. 하시면 되고요. 너무 많이 쓸 수 있는 표현이에요. 따라해 볼게요. I wanna eat something. I wanna eat something. 좋아요. I wanna go overseas. I wanna go overseas. Oversea, Oversea 뭘까요? Oversea. 어, C, S, E, A 중간에 있는 요구 보시면요. C 하면, 바다예요. Over, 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 넘어서. Oversea 하면, 바다 너머, 해외로, 멀리, 이렇게 생각하시면 돼요. 그래서, I wanna go overseas. 어, 나는 여기 국내에만 머무르지 않고, 졸업하고 나서는, 멀리 가고 싶어. 아니면, 나 저기 해외 가고 싶어. 나 저기 멀리 가고 싶어. I wanna go overseas. 정도 해주시면 될 것 같아요. 자, 저랑 좀 따라해 볼게요. I wanna go overseas. I wanna go overseas. I wanna say goodbye. I wanna say goodbye. I wanna, 나 하고 싶었어. Say, 말하고 싶어요. Goodbye. 나 안녕이라고 이야기하고 싶어요. I wanna say goodbye. 누가 떠나가요? 나, 너한테 안녕이라고 인사하려고 왔어. 나 안녕이라고 인사하고 싶어요. I wanna say goodbye. I wanna say goodbye. I wanna sing a song. I wanna sing a song. Sing. 노래 부릅니다. A song. Sing은 노래하다고요. Song은 노래해요. 그래서, 나 노래하고 싶어요. I wanna sing a song. I wanna sing a song. 좋아요. 다음 장입니다. 잘 따라하고 계시죠? 뭐, 아직까지는, 뭐, 어렵지 않죠? 네, 이런 식으로 계속해서 따라가실 거고, 계속 들으시면서, 한번 유추해 보세요. I wanna talk to you. I wanna talk to you. Talk, 이야기해요. I wanna talk까지 해도 돼요. 조금 더 자세하게. To you. 너에게. 난 너한테 너에게 이야기하고 싶어. I wanna talk to you. 난 너랑 이야기하고 싶어요. 정도로 해석하시면 돼요. I wanna talk to you. I wanna talk to you. 좋아요. I wanna visit Germany. I wanna visit Germany. Visit, visit. 방문하다죠? 그래서, 나는 Germany, 독일을 가고 싶어요. 독일을 방문하고 싶어요. 나 한국 방문하고 싶어요? I wanna visit Korea. I wanna visit Japan, China. 뭐, 다 이렇게 이야기하시면 돼요. I wanna visit, 하고, 뒤에 나라 이름 하시면, 나 어디 방문하고 싶어요. 뭐, 도시 쓰셔도 괜찮습니다. I wanna visit, 부산. 이렇게 이야기하셔도 괜찮아요. 네, 알겠죠? I wanna visit your place. 어, 네 집. Your house, your place. 이렇게 이야기하시면 되거든요. 나, 당신의 집에 방문하고 싶어요. 등등으로, 넓혀서 쓰실 수도 있겠어요. 한번 따라해볼게요. I wanna visit Germany. I wanna visit Germany. I wanna get some air. I wanna get some air. Get. Some air. Some air. Air, 공기. Some air, 공기 조금. Get은 뭘까요? 어, 얻다예요. 우리가 get이, get이란 동사가 뜻이 뭐, 스무 개? 뭐, 쓰이는 상황 보면, 사오십 개 이상 될 거예요. 그래서 어쨌든 뭔가 얻는 느낌. 없던 걸 얻는 느낌. 그래서, some air. 어, 나 공기 좀 얻을래? 한국말로 이쁘게 표현하면, 바람 좀 잠깐 셀래. I wanna get some air. I wanna get some air. 좋아요. I wanna go to school. I wanna go to school. 어, 집에 있으니까 너무 심심해요. 학교 가고 싶어요. I want to go to school. 이렇게 됩니다. 자, 따라해 볼게요. I wanna go to school. I wanna go to school. 좋아요. 아까 나왔던 동사 또 나왔어요. 이거 뭔지 맞춰보세요. I wanna live here. I wanna live here. 나는 leave. 떠나다. 어, 이거 잘못했어. I wanna live. 어, 상황에 따라 다르겠죠. live 하면, 살다 했잖아요. 나 여기 살고 싶어. I wanna live here. 하셔도 돼요. 떠나고 싶을 때는요. I wanna live here. 어, 약간 별로 차이가 없죠. live. 떠나다. 어, 나 여기 떠나고 싶어. 여기, 어, 지긋지긋해. 떠날래. I wanna live here. I wanna live here. I wanna speak English. I wanna speak English. 어, 자, 나는 영어로 이야기하고 싶어. 나는 영어로 이야기하는 걸 원해. 그쵸? 그렇게 해석해 볼 수 있겠죠? 자, 한번 따라해 볼게요. I wanna speak English. I wanna speak English. 좋습니다. I wanna take a break. I wanna take a break. Take a break. 이것도 그냥 세트로 외워두시면 좋죠. Break. 휴식이에요. Take a break. 휴식을 취하다. 아, 나 좀 쉬고 싶다. 아, 나 휴식을 좀 취하고 싶다. I wanna take a break. 이렇게 얘기하시면 됩니다. 자, 전역 따라해 볼게요. I wanna take a break. I wanna take a break. 좋습니다. 다음 장이에요. 자, 이번 장까지 I wanna 동사 뒤에 무엇 붙는 것 연습해 볼 거고요. 이쯤, 원래 제가 이제 여러분이랑 이야기도 하고 또 한데 오늘 영어 문장만 계속 읽으니까 아마 지금 약간 좋으실 뻔 하셨던 분들도 계실 것 같아요. 이거 근데 계속 들어 두세요. 진짜 이거 이렇게 I want to만 70문장씩 읽어주는 선생님이 어디 있습니까? 여기밖에 없잖아요. 이거 자꾸 이런 거 자주 쓰는 거 위주로 반복을 하는 게 진짜 영어 빨리 느는 길이라고 저는 생각을 해요. 자, 갑니다. I wanna call John. I wanna call John. 무슨 뜻이에요? 이것도 문명에 따라 다르겠지만 call, 부르다, 내지는 전화하다죠. 난 John한테 전화하고 싶어. 아니면 친구들이랑 놀다가 아, 나 John 부르고 싶어. I wanna call John. I wanna call John. I wanna sit here. I wanna sit here. Sit here. 나 여기에 앉고 싶은데? 나 여기 앉고 싶어요. I wanna sit here. I wanna sit here. I wanna stay here. 좀 불쌍합니다. 나 여기 머무르고 싶어. 머무르다. 머무르고 싶다. I wanna stay here. I wanna stay here. 좋아요. 여러분, 나중에 여러분이 5년 있다가 10년 있다가 영어를 정말 잘해준다고 생각하시고 나서 그때 돌아보면 있잖아요. 우리가 외국인이랑 이야기할 때도 대부분 I wanna stay here. 5글자잖아요. 이 정도 표현을 크게 넘어가지 않는 범위 내에서 조금 더 붙일 수는 있어도 일상적인 회화는 진짜 한 70%에서 80%는 이 정도 수준의 대화로 이어지죠. 그런 걸 아시게 될 거예요. 그래서 이런 거 반복하고 stay here. sit here. call John. go home. 이렇게 두 글자로 짝지어서 왔다 갔다 하는 녀석들도 눈여겨보시면 좋을 것 같고요. I wanna go home. I wanna go home. go home 하면 집에 가다 해요. 나 집에 가고 싶어요. 어. 어흥. 나 여기 집에 가고 싶어요. go home. 원래 보통 go to school. go to 장소가 되지만 home 앞에는 통장 to를 잘 안 써요. to를 안 쓰는 게 맞아요. 그래서 go to home 보다는 go home. 요것도 좀 입에 빼놓으시면 좋을 것 같아요. I wanna go home. I wanna go home. I wanna give up. I wanna give up. give up. give. 주다. up. 위로. 무슨 말일까요? 요거는 나중에 언제 한 번 동사랑 뒤에 뭔가가 붙여서 요 이 녀석들이 세트로 뜻이 바뀌는 경우들이 있어요. 뭐 turn on 하면 켜다 turn off 끄다 이렇게 되는 거 있잖아요. give up 포기하다 요. 어. 그래서 나 포기하고 싶어요. I wanna give up. 이렇게요. give up 포기하다 입니다. 저를 같이 한번 따라 해볼까요? 나 이거 읽고 싶어요. I wanna read this. I wanna go to America. 어. 나 go to 아메리카. 나 미국으로 가고 싶어요. 아메리카로 가고 싶어요. go to 아메리카. go to 고2는 보통 go to 이렇게 발음 나죠. I wanna go to 아메리카. I wanna go to 아메리카. 이렇게 하시면 돼요. 뒷장입니다. 자 뒷장에도 뭐 뻔해요. 뻔하죠? 네 원 투 투 나는 하고 싶다가 원 투 투 였으면 하기 싫다는 뭐야 나 하기 싫은데 don't 앞에 붙여주시면 돼요. 이 don't요. 첫 문장 한번 볼까요? I don't want to die 라고 되어있어요. t가 너무 많죠. I don't want to die want to 수는 너무 작아서 wanna 라는 걸 배웠잖아요. 이 don't 같은 경우도요. 제가 이제 천천히 읽을 땐 don't 발음 하긴 하지만 보통 미국 사람들은 t 발음 안 쓰고 그냥 I don't 돈 우리 돈 땡전 한 푼 나는 don't I don't wanna die 들어보세요. I don't want to die 보다 I don't wanna die 미국 사람들은 이렇게 말해요. I don't wanna die I don't wanna die 천천히요. I I don't wanna die 그러니까 중간에 세 번이나 t t 발음을 해야되는데 t 안 하죠. 네. 이 want to 도 want 가 동사니까 그냥 don't 쓴 거예요. I don't wanna 이거 네 개 그냥 외우세요. 하기 싫을 때 여러분 일하기 늘 싫으시죠? 저도 이제 물론 카메라 앞에서 웃으면서 여러분 만나면서 강의하는 게 좋은데 맨날 하는 게 어떻게 좋겠습니까? 이런 말 하면 안되나? 어떤 나라 하기가 싫어요. 진짜 오늘은 진짜 쉬고 싶다. 오늘은 쉬고 싶다. 근데 제가 언제 생각하냐면 아주 옛날부터 저 봐오신 분들이 제가 작년에 신종플루에 걸렸던 적이 있습니다. 근데 신종플루에 걸린 날도 강의를 했었어요. 그때 생각하면서 그래 해야지. 근데 마음속으로 어떤 마음이 들어요? I don't wanna work. I don't wanna work. I don't wanna work anymore. 더 이상 일하고 싶지가 않아. 이런 생각이 들 때가 있어요. 너무 솔직했나? I don't wanna I don't wanna 아까 I wanna go 했던 것처럼 I don't wanna I don't wanna 이거 외우시면 하기 싫다. 문장으로 가볼게요. I don't wanna die. I don't wanna die. 나 죽고 싶지 않아요. 따라해볼게요. I don't wanna die. I don't wanna die. 빨라도 혀를 한 번 굴려보세요. I don't wanna cook. I don't wanna cook. 나는 cook. 요리하다. 난 요리하고 싶지 않은데 요리하고 싶지 않아요. I don't wanna cook. I don't wanna cook. I don't wanna fail. I don't wanna fail. Fail. 실패하다. I don't wanna fail. 실패하고 싶지 않아요. I don't wanna fail. I don't wanna fail. 밑에 있는 거 요거 되게 많이 했어요. I don't wanna know. I don't wanna know. 이렇게 해요. I don't wanna know. 알아들으실 수 있으시겠어요? 당장은 못 알아들어도 I don't wanna. I don't wanna. I don't wanna. 아니면 I wanna. I wanna. I wanna. 계속 듣다 보면 들려요. I don't wanna know. I don't wanna know. 이렇게 해요. I don't wanna know. I don't wanna know. No. 나 알고 싶지 않은데. 그런 거 있잖아요. 알고 싶지 않은데. 왜 자꾸 알고 싶지 않은 거 알려주냐. 알고 싶지 않아. I don't wanna know. I don't wanna know. 좋습니다. 그 밑에요. I don't wanna stop. I don't wanna stop. 나 멈추고 싶지 않은데. 그죠? I don't wanna stop. I don't wanna stop. 좋아요. 그 밑에요. I don't wanna wait. I don't wanna wait. 그죠? 기다리는 거. 저도 아무리 맛집 저보다 맛있는 거 먹는 거 좋아하는데 맛집에서 막 2시간, 1시간씩 기다리는 거 있잖아요. 제 기준으로는 I don't wanna wait. 기다리고 싶지 않은데. 이렇게 얘기할 수 있겠죠. I don't wanna wait. I don't wanna wait. I don't wanna talk. I don't wanna talk. 약간 삐져 있어야 돼요. 나. 이야기하고 싶지 않은데. I don't wanna talk. I don't wanna talk. 좋아요. 다음 장입니다. 자, 이제는요. I don't wanna. 아까 우리 I wanna 하고 동사 뒤에 붙였던 것처럼요. I don't wanna 하고 뒤에 동사 붙이는 거 딱 두 장만 연습해 볼 거고요. 잠시만요. 네. 팍 나와야 시원한데. I don't wanna help you. I don't wanna help you. 아시겠죠? 길지만 아시겠죠? 나는? help you. 당신을 돕고 싶지 않아요. 나는 당신을 돕고 싶지 않아요. I don't wanna help you. I don't wanna help you. I don't wanna tell you. I don't wanna tell you. I don't wanna. 이제 좀 들리지 않으세요? I don't wanna tell you. 나 너한테 얘기해 주고 싶지 않은데? 어. 야. 있잖아. 그거 어떻게 됐어. 나한테만 좀 알려줘라. I don't wanna tell you. 너한테 얘기해 주고 싶지 않은데? I don't wanna tell you. 좋아요. I don't wanna study math. I don't wanna study math. 특별히 수학을 안 좋아하시는 분들이 계시죠? 아. 수학 공부하기 싫어. 수학 공부하기 싫어? 어. I hate to study math. 이렇게 하나요? 어. 그것도 좋은데? hate. 어지간해서는 hate. 잘 안 써요. 여기서 쓸 수도 있겠죠? 진짜 싫어하면. 보통? 나 하고 싶지 않아. I don't wanna. 이거 진짜 많이 쓰는 거죠? I don't wanna study math. I don't wanna study math. I don't wanna stay here. I don't wanna stay here. 네. 아까랑 똑같아요. 아깐 I wanna stay here. 나 여기 머무르고 싶어요. 반대죠? I don't wanna stay here. 나 여기 머무르고 싶지 않아요. 나는. 어. 더 좋은데 가고 싶어요. 이렇게요. 자. 따라해볼게요. I don't wanna stay here. I don't wanna stay here. 좋아요. I don't wanna see John. I don't wanna see John. 나 John. 걔 별로 보고 싶지 않아. 어머. 옛날 때 걔랑 싸웠어. 나 걔랑... 걔 오늘 나오면 안 갈래. I don't wanna see John. I don't wanna see John. 자. 그 다음이요. I don't wanna marry Lee. I don't wanna marry Lee. 나 Lee랑 결혼하고 싶지 않아. 걔 자꾸 나한테 결혼하재. 어. 남자친구겠죠? I don't wanna marry Lee. 나 Lee랑 결혼하고 싶지 않아. 따라해볼게요. I don't wanna marry Lee. I don't wanna marry Lee. 자. 그 밑에 있는 문장 좀 알아두면 좋을 것 같아요. I don't wanna drink anymore. I don't wanna drink anymore. 나는 drink anymore. 마셔요. drink. 더 anymore. 더 이상. 더 많이 마시고 싶지 않아요. 나 이제 더 이상... 더 이상 못 마시겠어. 술 마시는 중요하겠죠? I don't wanna drink anymore. I don't wanna drink anymore. I don't wanna drink anymore. 좋습니다. 다음 장이요. 자. I don't wanna 마지막 장이고요. 여러분 자꾸 듣다 보니까 I wanna. I don't wanna. 좀 느끼 보십니까? 예. I don't wanna 같은 경우는요. 어. 그냥 하고 싶지 않아요. 로 통체를 그냥 외우시면 돼요. 여러분이 의견 표현하실 때 I don't wanna. I don't wanna. I don't wanna go. 가고 싶지 않아요. 가고 싶어요? I wanna go. 가고 싶지 않아요? I don't wanna go. 빠르지만 한국 사람들이 하기에도 크게 문제 없는 발음이에요. I wanna. I don't wanna. 뭐가 어렵습니까? 처음엔 어려울 수 있어요. 자. 마지막 장 또 해볼게요. 요거 하고서는요. I just wanna. 라고 좀 되게 유용한 표현인데 그거 딱 두 장만 하고 마무리 짓겠습니다. 오늘 좀 많긴 해요. I don't wanna see that. I don't wanna see that. See 보다. That. 그거. 나 그거 보고 싶지가 않은데? I don't wanna see that. I don't wanna see that. I don't wanna go there. I don't wanna go there. 요거 많이 씁니다. 요 문장 통째로 외우세요. I don't wanna go there. 나 거기 가고 싶지 않아. 음. 뭐 예를 들면 친구야 어디 가자. I'm sorry. I don't wanna go there. 미안해. I don't wanna go there. 나 거기 가고 싶지가 않아. 나 거기 가고 싶지가 않아. 뭐 식당에 가자. 어디에 가자. 어디 약속했으니까 같이 가자. I'm sorry. 미안해. I don't wanna go there. 나 거기 가고 싶지가 않아. 자 따라해볼게요. I don't wanna go there. I don't wanna go there. 좋아요. 다음은요. I don't wanna share this. I don't wanna share this. Share. 뭔가요. Share. Share 하면 공유하다예요. 그러니까 우리가 알고 있는 지식. 지금 제가 이제 여러분께 share 하고 있는 거예요. 어떻게 보면 뭐 teach 라고 할 수도 있겠죠. 제가 여러분께 teach 알려드리고 있어요. 그리고 제가 알고 있는 것들을 share 공유하고 있는 거예요. 공유 또 언제 해요. 우리나라 저기 밥 먹을 때 야 너는 돈가스 시켜. 나는 냉... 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 뭐냐... 뭐냐... 뭐죠? 소바. 나 냉소바 시킬 테니까 우리 반씩. 나눠 먹자. 이런 것도 share 하고 해요. 우리 이제 식당 가서 우리 share 할 거예요. 좀 뭐 같이 주세요. 뭐 이렇게 얘기할 때 share. share this. 뭐 문맥에 따라서 this가 음식이 될 수도 있고 내가 알고 있는 지식이 될 수 있고 뭐 무언가가 될 수도 있겠죠. 나 이거 공유하기 싫은데. I don't wanna share this. I don't wanna share this. I don't wanna eat here. I don't wanna eat here. 네. 뭐 이 here 대신에 I don't wanna eat this. 나 이거 먹기 싫어도 할 수도 있고 I don't wanna eat here. 나 여기서 먹기 싫어. 뭐 빵을 샀는데 공원에서 아 나 여기서 먹기 싫어. 우리 저기 더우니까 안에 들어가서 먹자. 아니면 어떤 식당에 갔는데 I don't wanna eat here. 나 여기서 먹고 싶지가 않아. 이런 식으로도 활용해 볼 수 있겠죠. I don't wanna eat here. I don't wanna eat here. I don't wanna get sick. I don't wanna get sick. sick. 아프다. get. 아픈 걸 얻다. 그래서 보통 get sick 하면 그냥 아프다. 아파지다. I don't wanna get sick. 나 아프기 싫어. 그죠? 아프기 싫어. 여러분 영작 한번 해보세요. 아프기 싫어? I hate sick. I hate sick. 내가 영작했지만 뭔가 이상한 것 같은데? 라는 생각이 드실 거예요. 근데 뭐 뭐 하고 싶지 않다. 하기 싫다라는 걸 미리 I don't wanna 하면 I don't wanna get sick. 하면 perfect. 100점 짜리 문장이 되는 거예요. 나 아프고 싶지가 않아. I don't wanna get sick. I don't wanna get sick. 그 밑에요. I don't wanna hurt you. I don't wanna hurt you. hurt you. 빠르게 하면 hurt you. hurt. hurt 뭐예요? hurt. 심장? 그건 스펠이 다르죠? hurt 하면 아프게 하다 다치다예요. 그래서 I don't wanna hurt you. 나 너 다치게 하고 싶지 않아. 영화에 자꾸 나와요. 야 비켜. 가로막지 마. I don't wanna hurt you. 나 너 다치게 하고 싶지 않아. 총 딱 드리라고. 빵빵. I don't wanna hurt you. 아시겠죠? 나 널 아프게 하고 싶지 않아. 자 따라해볼게요. I don't wanna hurt you. I don't wanna hurt you. I don't wanna drive a bike. I don't wanna drive a bike. Drive a bike 하면 바이크가 뭐 이제 자전거도 되고 오토바이도 되지만 저는 아직까지 예전에 스쿠터 조그만 걸 아주 작은 운동장에서 잠깐 타본 적이 있긴 하지만 제가 제대로 오토바이를 운전해 본 적이 한 번도 없어요. 앞으로도 그럴 계획이 없고 저희 고모부가 저 태어나시기 전에 오토바이 사고로 운명을 달리하셔서 어릴 때부터 오토바이 타지 말라는 이야기가 정말 많이 들었어요. 그래서 저는 뒤에도 안 탑니다. 그럴 때 I don't wanna drive a bike. 나 바이크 운전하기 싫어. 이런 뜻이죠. 한번 따라해볼까요? I don't wanna drive a bike. I don't wanna drive a bike. 좋습니다. 뒷장이에요. 뒷장입니다. 여기서는요. I just wanna 해요. 근데 이 just가 뭐랄까요? 우리 just 나이키 광고에서 just do it. 이 광고 보셨어요? just do it. 그냥 해버려요. 그래서 just가 뭐 그냥 단지 뭐 이런 뜻으로 쓰이는데 이게 쓰일 때마다 느낌이 있는데 want to랑 붙이면 어떤 느낌이냐면 아 나 좀 그냥 좀 가고 싶어. 그냥 좀. 그냥 좀 나 필요 없고 그냥 좀. 이런 느낌이에요. 볼까요? I just wanna go. 느낌도 이거예요. I wanna go 하면 예를 들면 I wanna go to party. 나 거기 파티 가고 싶어. 그건데 I just wanna go 하면 나 그냥 좀 가고 싶어. 좀 나 내버려 두면 안 돼? 약간 이런 느낌이에요. 이유가 없어. 나 그냥 좀 가고 싶어. I just wanna go. 그 밑에 볼까요? I just wanna stop. 나 그냥 멈추고 싶어. 막 이런 거 있잖아요. 범죄를 저지르고 있는 영화에서 나는 저기 이 조직을 나갈 거예요. 야 너 이 조직을 나가면 니가 어떻게 되는지 막 이런 거 있잖아요. 너 복수당할 거야. I just wanna stop. 이렇게 이런 느낌이에요. 나 그냥 그냥 그만두고 싶어. 그 밑에요. I just wanna sleep. 중요한 프로젝트가 있어서 중요한 일이 있어서 잠을 막 며칠 못 잤나 봐요. 나 모르겠고 난 세상이 망하던지 말던지 모르겠고 I just wanna sleep. 나 그냥 자고 싶어. 이런 뜻이에요. 느낌 오시나요? I just wanna 이렇게 얘기해요. 자 한번 따라해볼게요. I just wanna sleep. 부터 할까요? I just wanna sleep. I just wanna sleep. 네 좋아요. 나 그냥 자고 싶어. 자고 싶을 뿐이야. 나 그냥 자면 좋겠어. I just wanna dance. I just wanna dance. 나 그냥 그냥 춤추고 싶어. 엄마가 야 너 가수 안된다. 가수에서 밥 벌어먹고 살겠냐. 그거 실패하면 어떻게 할 거냐. I just wanna dance. 나 그냥 춤추고 싶어요. 그 밑에요. I just wanna live. I just wanna live. 나 여기 그냥 그냥 떠나고 싶어. 여기 이 old town 이 오래된 도시 I just wanna live. 떠나고 싶어. 이제 막 영어로 연기 좀 영어 연기 괜찮습니까? 나 그냥 여기 좀 떠나고 싶어. I just wanna live. I just wanna live. I just wanna know. I just wanna know. 별 뜻 있는 게 아니고 나 그냥 알고 싶어. I just wanna know why. 이렇게 이야기할 수 있겠죠? 자 저랑 같이 한번 따라해볼게요. I just wanna know. I just wanna know. I just wanna talk. I just wanna talk. 나 그냥 이야기하고 싶었을 뿐이야. I just wanna talk. I just wanna talk. 그 밑에요. 좀 빠른 거예요. 다음 장이에요. 좀 빠른 거예요. I just wanna. I just wanna. I just wanna. 오늘 그래서 I wanna. I don't wanna. I just wanna. 배운 거예요. 여기 마지막 장이고 여기까지만 하고 오늘 강의 마치도록 하겠습니다. I just wanna help you. I just wanna help you. 나 그냥 별 목적 없어. 별 뜻 없어. 그냥 나 너 도와주고 싶을 뿐이야. 왜 이렇게 나한테 큰 호의를 줘. 너 그래도 괜찮겠어? I just wanna help you. 난 너 그냥 도와주고 싶은데. I just wanna know why. 제가 아까 얘기했던 거랑 똑같네요. I just wanna know why. 나는 know why. 왜 why가 왜죠. 왜인지 그냥 알고 싶을 뿐이야. I just wanna know why. I just wanna know why. 자, 그 밑에 I just wanna go home. 느낌은 좀 다른 거 아시겠죠? I wanna go home. 나 집에 가고 싶어요. I wanna go home. 이거는 뭐 별 제약 사항이 없어요. 그냥 가고 싶은 거예요. I just wanna go home. 나 집에 그냥 집에 가고 싶어요. I just wanna go home. 나 그냥 나 그냥 집에 가고 싶어. 아니면 나 그냥 집에 좀 가고 싶어. I just wanna go home. 이 정도로 해석해 보시면 될 것 같아요. I just wanna see mom. I just wanna see mom. 마마보이 같죠? 나 그냥 엄마가 보고 싶어. 이런 거예요. I just wanna see mom. I just wanna see mom. 그죠? 이렇게 이런 때가 종종 있잖아요. 그죠? I just wanna talk to you. I just wanna talk to you. 너 여기 왜 왔어? 지금 지금 시간이 몇인데 왔어? 나 그냥 너랑 이야기하고 싶어서 왔어. 여자친구 헤어졌나봐요. 여자친구가 아 이제 오지마 그랬더니 너 왜 왔어? I just wanna talk to you. 이렇게 나 너랑 이야기 조금만 하고 싶어서. I just wanna talk to you. I just wanna do this. I just wanna do this. 나 그냥 do this. 이거 하고 싶어. 나 이거 해야 직성이 풀리겠어. I just wanna do this. I just wanna do this. I just wanna sleep more. I just wanna sleep more. 나는 그냥 다 모르겠구나. 그냥 잠을 조금만 더 자고 싶어. sleep 자다 more 더. I just wanna sleep more. I just wanna sleep more. 좋아했고요. 여러분 이 강의는요. 한 번 더 들으셔도 돼요. 이걸 다 이해하셨어도 한 번 더 들으시면 귀가 조금 더 트이고 또 여러분 입도 좀 트일 수 있을 것 같고요. 한 번. 두 번 세면 계속 돌려드리세요. 제가 이거 원 투 투 를요. 이거 말고 제가 하려고 뭐 원 투 투 비 라든지 질문하는 거라든지 또 활용할 만한 것들이 남았어요. 원 투 투는 한 다섯 강 열 강 정도 해도 아깝지 않을 만큼 너무 많으니 쓰니까요. 한 번 더 돌려드리시고요. 저는 다음번에 기회 되면 또 원 투 투 조금 더 활용하는 걸로 여러분께 찾아뵙도록 하겠습니다. 여러분 오늘 강의 여기까지 할게요. 여러분 수고하셨습니다.